여기도 니네 집인가? 유동식 주택 하나 딱 갖다 놓은 거 보니까 식 같기도 하고. 여기가 성태라고, 내 동창 나보다 나이는 한 살 적은데 같은 학년이었던 김성태라고 하는 동창네 집이죠. 시골 사람들은 건강관리를 잘 안 해서 자칫 잘못하면 아프고, 성태네 집은 처음 와보네. 이게 예전에 보긴 했었는데 이렇게 자세히 보기는 또 처음이네. 이 밖에 화장실이고, 성태네 아버지 일찍 돌아가시고 성태네 어머니가 살아 계시는지 돌아가셨는지는 잘 모르겠는데, 꽃감 깎고 보면은 살아 계시는 것 같네. 딱 보니까 저기 누가 계시네. 여기는 니네 집인지 잘 모르겠는데, 야, 성태네 집 앞집이네. 앞에 팥밭이 있네. 성태네 어머니는 아직 살아계시구만. 여기도 옛날에는 집터였을 거예요. 그런데 지금은 다 부서지고 뭘 심었다가 다 벤 흔적이 있고, 여기는 매트를 깔아 가지고 지금은 아무도 관리를 안 하니까 나무 이런 과실수 몇 개 심어 놓고 매트 깔아서 관리하는 거죠. 야, 여기가 신말레면 또 남편분은 돌아가시고 혼자 사시는 집이구만. 집 잘 짓고 깔끔하네. 마당도 넓고. 김영화. 모르는 사람들이 태반이네. 태반이 아니지, 아예 맞네. 여기는 처음 보는 집이야. 여기 말. 이게 아랫마을인데
내가 우리 동네를 갔다가 몇 번이나 올 수 있을지, 올 때마다 또 온다고 해서 한 바퀴 돌고 쉽지 않아요. 저 당산이에요. 저기 재 지내고 하는 당산이고, 이 당산 넘어가면 바로 유알이라고. 자식이 잘 돼야 그 집이 잘 된 거예요. 내가 보니까 그 영화도, 그 다음에 부기도 오래 가지 못해요. 안녕하세요. 사람이 사는 게, 그래서 자식 농사, 1년 농사는 벼농사고, 10년 농사는 나무 농사고, 100년 농사가 자식 농사라고 그러죠. 자식을 잘 키우면 세계적으로 유명한 자식이 세계적으로 부가 될 수도 있고, 의사가 될 수도 있고, 판사가 될 수도 있고, 대통령이 될 수도 있잖아요. 자식 농사가 참 중요한 거예요. 근데 자식은 내가 어떻게 살냐에 따라 되기도 하지만, 부모는 별 볼 일 없는데 자식이 잘 되는 경우도 있고, 자식이 사람 일은 모르는 거죠. 동네가 어떤 쪽은 깔끔하고 어떤 쪽은, 여기는 이 뒷마당 정리를 참 잘 해놨네. 어쩜 이렇게 깔끔하게 뒷마당 정리를 했을까? 대부분 앞에 마당 정리만 하고 뒷마당 정리를 깔끔하게 안 하는데, 저기는 빨래가 늘은 거 보니까 확실히 사람이 사는 데가 많네. 김태훈 화사무소. 우리 집도 그렇지만 이게 집안을 깔끔하게 정리하고 살기가 쉽지 않아요. 자식들 키우랴, 먹고 살랴, 이러다 보니까 내 집 정리, 내 정리를 깔끔하게 못하는 거죠. 우리 집도 마찬가지예요. 저희 집도 깔끔하게 정리가 안 돼. 그냥 그럭저럭 사는 거죠. 근데 깔끔하게 정리하고 예쁘게 사는 사람들 보면 이 자식들이 잘 돼. 정리가 잘 되면 자식들이 정리가 잘 되는 것 같아요. 그렇지 않으면 워낙 부모님이 바르게 살든가. 여기 이술래라고 쓰여있네. 깔끔하게 정리하려네. 상추를 갖다가 여기다 많이 심어 놓으셨네. 양배추, 당근, 배추, 상추. 장작을 엄청 싸놨네. 어디서 펴온 건지 사온 건지. 이야.
참 잘해놨네. 집을 갖다가 앵글로 연결해가지고 아주 창고처럼 됐지만 깔끔하게 정리를 잘해놨어. 화목난로 냄새가 나네. 진짜 나무 깨놓고. 저 집은 엄청 크고, 이 집 자체도 두 개가 다른 집인가 아니면 한 집인지 모르겠네. 완전히 대단한데?